আইলাম তো বা, হোয়াটসঅ্যাপো আইলাম, দেখি তো পাইনি কেউরে। মারি দিমু নে ফারা গফে ঘরটা, দেখি তো। হোয়াটসঅ্যাপ তো আমারও। দেখা যাক পাইনি কেউরে। আস্তে আস্তে যাই। ইয়ে, ভাইসাব অকল নি রে বা, ভালা আছো নি? ভাইসাব, কিতা খবর? ভালা আছইন নি? ও, ইয়া, আজকু যে ঠান্ডা ভাইসাব, দেখরায় নি? ও, বারইছলাম কই, অউ যে দোকান অকল আছে, দেখি লেচু উচু কুনতা মিলে নি, অনু দেখি বা লেচু। ইটা ভালা অইবো নি ভাইসাব? হ্যাঁ? লাগে তো ভালা লেচু। ওই, ওই, একটু নরম নরম লাগে। নরম নি? ওই, ওই। দেখি চাই। দেখো এটা টিপা মারিয়া। ও, নরম তো লাগে ভাই। ফাকনা বেশি মনে হয়। ফাকনা, আবার কি আছে? ওই, ওই। ওই, তে আর কিতা খবর তে? আলহামদুলিল্লাহ, খুব ভালা। হ্যাঁ? ভাই, দেখছো নি, হোয়াটসঅ্যাপো আইলে বহুত আরাম লাগে, খালি বাঙালি অকল, না? খালি বাঙালি, খালি বাঙালি। ওই, ওই। আজকে তো ভাই সাহেব, পুরা ঠান্ডায়ও পাইলাইছি। আজকু ঠান্ডা আছে ভাই। ঠান্ডা আছে, আজকু ঠান্ডা আছে। ঠান্ডা। আর কাম কাজ কিলা যার তে আপনারার? তো ভাই আছে, আলহামদুলিল্লাহ। চলের ভাই, লন্ডন কাম ছাড়া ভাত নাই। এই, হে বা। এ, কাম ভাই সাহেব না কইতে বা? ভালা আছইন নি? ভাই, ইনো কিতা করো? ও তো ভাই, আইলাম আমি দি। ও, আমার লাইব্রেরির আগে দিকে কিতা করো তোমরা? না, আইছলাম অনো থুড়া দেখতাম লেচু উচু লওয়া যায় নি। ই ভাই তো মনে হয় নয়া দেশ থাকি আইছো। ওই, নয়া আইছো। ও, ও, তে অনো আইও রে ভাই। এই লাইব্রেরিটা আমারও, ইটা ফ্রি আছে, যে কোনো সময় ইয়া পড়তা পারবা এখানো। আচ্ছা, আচ্ছা। কোনো সমস্যা নাই। আচ্ছা। অপোজিট আছে কেন হসপিটাল। আচ্ছা। ইনো যদি কোনো বেমার টেমার পড়ো, জি ভাই। ইয়া দেখাইলে এখানে, ইটা আমার দাদার। ইটা দেও রাখছো, তোমার ও গিয়া খালি আচ্ছা। দেখাইতা। আর মার্কেটো তো সব অকল দেখরায় না নি? জি ভাই। যতও লাগে, নিও গি আমার দাদার কথা কইয়া লইয়া যাইও গি, বুঝছো নি? আচ্ছা। কোনো সমস্যা নাই এখানে। তো ভাই সাহেব, কিতা করো তুমি? তাই এমনে আছো ভালা? না, ও তো গফ কররাম ভাইসাবর লগে, নু, ভালা আছি, ভালা আছি। ইনো কোনো সমস্যা অইলে কইও, ই হোয়াটসঅ্যাপ বলি কেন আমারও। আচ্ছা। বুঝছো নি? আচ্ছা। আমি যাই গি ভাই সাহেব। ওকে, যাও। সালাম আলাইকুম। ওকে, যাও। ভাই সাহেব, ইটা দেখো অনেক বড় বড় দিছি গো। দূর রে ভাই, তারা গো দিছি। ঠিক আছে। মাথা ঘুরাক দেবলা। ওগুলো, ও যে, তাই তো অনেক বড় লোক মানুষ। বড় লোক? জি অয়। দূর রে ভাই, তুমি আর কাম পাইছো না আর তুকাইয়া, ওগু বড় লোক নায়। এগু যেবায়দি যায় না নি। এখন অতখান লাম্বা যেনে আত নাই নি। জি অয়। এর থাকি আর তিন ডাবল গফ। ই কিতা? খালি গফ। ওই জন্য তাই ওটার মালিক, ওটার মালিক। এখন গিয়া তারে আরবার অনো গিয়া কইবা বুলে একটা চা খাওয়াইতো, পকেটো 1 টেকা নাই, আর দিব লাম্বা লাম্বা মাত। ইতা ফারা গফ, উঠান গফ রাখি। শুনলানি হইতো। ইতারে আমি যে সময় পাই নাই নি রাস্তাত, জি অয়। তারে খালি মাততেও দেই, মুখ বন্ধ করিয়া বুলে যাগি হরিয়া। বুঝছেন? ইয়া। ও হরিয়া গেলে গিয়ে পালা। ইতা খালি উঠানোর লাগান লাম্বা লাম্বা গফ, লাম্বা লাম্বা গফ। বাদ দেও, ইতার কথা মাততে লাভ নাই। আর কিতা খবর তে? আলহামদুলিল্লাহ, ওই তো ভালা। ভালা আছইন? আলহামদুলিল্লাহ। যাই হোক, চাউ খাই দিনে, ও দুটা গিয়া। ইনশাআল্লাহ। ঠান্ডা রে বাবা, আজকু ঠান্ডা বেশি পড়ি গেছে। চা খাইলে শরীর গরম হইব রে। ওই, ওই, চা খাইলে শরীর গরম হইব, ঠিক কথা কইছেন। ইয়া, আমার কল্লা উল্লা, বুঝছো নি? ঠান্ডা লাগিছে আজকু। এলাই তো ভাই, তখন মাথা একটা লাগাই। ওই, আজকু